ও মাঝি ভাই। জি ভাই। দেখছো নি ও পাগলের সিস্টেম? নৌকাত না তুলায়, নৌকা পুলিশ তো আছলো, কি অঘটন ঘটাইতে আছলা। আর এখন পাইছো, এর ভিতরে কি কেরামতি আছে বুঝা গেছে। সব ভাই বুঝা আমরার গেছে। সিলেট অলিয়া উলিয়ার দেশ, কত পীর ফকির, কত বেশে ঘুরইন, বিষয়টা বুঝছো নি? জি ভাই। তুমি চিনো না নি, তোমার বাড়ি আশপাশ নাই? আশেপাশ অইলে ভাই, বুঝছো না, আমি বেশ মাঝিগিরি থাকি না ভাই, বুঝছো না, আমার আব্বা থাকইন, বুঝছো না, আর আমি মনে হয় আইছি ও সিলেট থানে। আইয়া এখন আব্বা অসুস্থ, সেই জন্য আমি আচ্ছা, আমার, ও মুরব্বিরে চিনো নি? বাবা, আমার, ও বাবা, বাবা। বাড়ি চিনো নি? ও যে দাঁড়িয়ে একটু কম না। খালি পাগল করে না। আমরা নৌকা পুলিশ তো আছলো, নৌকা না তুলায়। ও ভাই। ইন মাফ চাইছইন, খুশ অইছইন মাঝি, দিয়ক, মাঝিয়ে মাফ চাইছইন। পরিচিত নি, পীর পরিচিত নি তোমার? বাড়ি কোন জায়গা? ও পারো। তোমার বাড়ি কোন সাইডে? তোমার বাড়িও পারো। খুব আমরা বুঝ পাইছি তানোরা, কেরামতি আছে তান। এইন তো বিপদো পড়ি গেছলা, যদি না পাইয়া মাফ চাইতা না, আর মাফ যদি করিয়া দিতা না। পাগল দেখলে, আন্ডে মাফ করিয়া দিলে পাগল দেখলে ইলা আর পার করে দিও, পাগল দে, না অইলে এইন বিপদে অই গেছলা। বুঝছো নি? পাগল ইটা তুমি বুঝতা না, ই পাগল, ই পাগল না। নৌকা লইয়া ডাইরেক্ট মুরা লইয়া কেরামতি আছে। বুঝছইন না, বুঝছইন না, তাইন ইখান বুঝছইন না যে ই পাগল করি, আখতা আইছইন তো। আগে চালাইছইন না নৌকা, হঠাৎ আইছইন। আমরা তো আসলে ইতা এলাকাত কম আই, এখন একটু বিনোদন করাত ঘুরাত আওয়ায় দেখলাম, ইতা তো সব জকিগঞ্জ এলাকা অইলো গি অলিয়া উলিয়ার এলাকা, ইতা খুব অলিয়া উলিয়ার এলাকা ইয়ো। খুব ইয়ো না। ঠিক আছে, ঠিক আছে। আমরা সব ও তিন গঙ্গার মুখুক সব ঘুরিয়া দেখিয়া এখন সুরমা নদীত আইছি ঘুরিয়া দেখার। বুঝছো নি? সব দেখছি, ইতা অলিয়া উলিয়ার দেশ আমরা বুঝছি সব দেখিয়া। এইন মাঝে মাঝে অনো আইন নি সব সময়? আমরা ও তিন গঙ্গা তো পাইছি তানরে। হবারও যাইতাম মনে কই ইন্ডিয়াত। ওই, অনো পাইছি, অনো আইয়াও পাইছি আজকে। পাড়ে দিকেও যাইননি। তিন গঙ্গা বায়ও গিয়া আটি আটি পার অই যাইন দেখি ইন্ডিয়া। এই নৌকাত না তুলায় আটি আটি পার অই গেছে। এইন পাগল, এইন অরিজিনাল আল্লাহর পাগল, এইন দিনর পাগল। ঠিক আছে, ঠিক আছে। মজবুত মানুষ।